코골이나 코골이가 심해서 수면무호흡증 같은 현상이 나타나는 것이 심혈관 질환하고 어떤 관계가 있는지 궁금하시기도 하실 것이고 또 밀접한 관계가 없을 텐데 하고 생각하시겠지만 사실은 이 둘은 상당히 연관되어 있습니다. 우리가 잠을 잔다고 하면은 또 숙면을 취한다고 하면은 잠자는 동안에는 뇌는 하루를 정리하는 그런 역할을 합니다. 몸 같은 경우에는 하루의 피로를 풀고 그 다음 날을 위해 휴식을 취하게 됩니다. 근육뿐만 아니라 심장도 평소보다는 천천히 박동하면서 쉬는 시간을 갖게 되는데요. 주무시는 동안에 이제 코골이를 심하게 한다든지 수면 무호흡증이 심하다고 하시면은 사실은 호흡이 원활하지 못하기 때문에 몸에서 필요한 산소량이 굉장히 적어지게 됩니다. 그래서 산소량이 저하된다고 하면은 일단 교감신경이 자극하게 돼서 심장 박동수가 빨라지고 그리고 또 혈압이 오르게 됩니다. 또 이런 이제 교감신경이 자극해가지고 혈압이 오르고 또 산소를 조금 더 보충하기 위해서 심장이 많이 일하는 그런 역할은 어떤 거와도 같은가 하면은 우리가 운동을 하게 된다고 하면은 숨이 차가지고 심장이 더 많은 일을 하고 혈압이 올라가는 그런 역할하고도 같습니다. 그래서 말씀하셨듯이 코골이는 두통과 또 이제 부정확한 심박수 또 혈압 같은 거가 올라가게 되는데 전반적으로 우리가 코골이가 우리 몸에 미치는 질병을 말씀드린다고 하면은 심근경색 내지는 이제 심부전증, 부정맥 같은 심혈관 질환을 또 유발하게 되고요. 또 이제 뇌졸중이나 당뇨 같은 것과도 연관이 되고 많은 분이 겪으시겠지만은 발기부전 현상과 같은 비뇨기과적 질병도 함께 동반하게 됩니다. 이런 현상들이 굉장히 건강에 위험한 요소로 작용을 하고 심해진다고 하면은 사망과도 연관되는 무서운 질병이기 때문에 이런 현상들을 겪는다고 하면은 무심코 지나가지 말고 주위 분과 상담하시거나 또는 가까운 병원에 내원하셔서 한 번쯤 진단하고 치료하셔서 건강한 생활을 유지하시길 바랍니다.